병리적으로는 이제 육기에 의한 그 원인으로서 육기를 보기도 하고 다양한 내상 원인에 의한 코 부분의 병으로도 보긴 합니다. 근데 전체적으로 공통적으로는 비점막이라든지 이런 쪽에 우렬 상태가 개재가 되어 있습니다. 그 우렬이라는 것을 이제 점막의 우렬을 한의학에서 말하는 어혈의 또 다른 현상적인 표현이라고 저희는 볼 수 있다고 생각합니다. 수면이라는 것은 우리 사람이 그 휴식을 취하고 그 내일의 삶을 준비하는 굉장히 중요한 그 시간이자 행위라고 생각합니다. 그런데 코골이라든가 또 이런 그 겉으로는 자는 것처럼 보이고 숨을 쉬는 것처럼 보이지만 제대로 된 호흡이 일어나지 않을 경우에 이 두뇌 활동이라든지 인체의 모든 전신적인 대사작용이라든지에까지 악영향을 미칠 수 있습니다. 저는 그렇게 보고 있기 때문에 국소적인 그런 코의 질환만이 아니고 또는 뭐 남을 괴롭게 하는 그런 수면 습관만의 문제가 아니라 진정으로 건강한 생활을 지향하는 데 있어서 꼭 짚고 넘어가야 할 부분이라고 저는 믿고 있습니다. 결과물인 그 병리적인 산물일 어혈을 제거하는 방법도 있겠고요. 또 어혈을 원인 자체를 어혈이 생기는 원인을 개선하기 위해서 기혈 순환을 촉진하는 모든 한의학적 요법, 약물, 뜸, 사혈 이런 것들이 치료법이 된다고 저는 생각합니다. 가장 문제가 되고 있는 국소 부위에 소량의 그 피를 내므로 인해서 그 부위의 기혈 순환을 굉장히 극적으로 촉진할 수 있다는 점에서 매우 효과적이라고 생각합니다. 대부분 한의학으로는 그 통하지 않으면 모든 통증이 생기고 또 기혈이 순환되지 않으면 여러 가지 정체 현상으로 인해서 문제가 생기게 되거든요. 그러므로 근본적인 치료는 역시 원인에 따라서 해야겠지만 그 현상을 풀어준다라는 의미에서 이 사혈요법은 또는 부항요법은 그 통증 완화라든가 환자 관리에 있어서 많은 도움이 된다고 생각합니다. 그렇지만 아까 말씀드린 대로 근본 원인을 해소하기 위해서는 당연히 약물요법이라든가 이러한 섭생이라든가 그런 쪽의 관리가 빠져서는 안 되겠지요. 코의 문제로 해서 죽겠다는 사람은 없어요. 사실 매우 저하된다라는 면에서 또 거의 평생을 괴롭힘을 당한다는 면에서 저는 무시할 수 없는 질환이라고 생각을 하거든요. 그래서 비습관적인 그런 치료를 한의학적인 치료를 통해서 환자들이 많은 괴로움을 덜고 제대로 된 숨을 쉬는 이 세상이 되면 세상에 많은 병리적인 문제가 함께 좋아지지 않을까라는 꿈을 꿔봅니다.